চাইয়ার চাকরির লাগি কেউ পাইনি। ও বাগানটা আমার, দেখতো, দেখাশোনা করতো। তুমি চাকরি করবায় নি? জি, জি, জি। চাকরি করবায় নি? আমি চাকরি খুঁজাইয়ার, হুরুতা বউ বাচ্চা লইয়া চলতাম পারি না। খুব কষ্টত আছি রে বা। তুমি শিওর চাকরি করো যদি? অয় বা, চাকরি করো। আমি কত হাজার হাজার মানুষরে চাকরি দেই, বুঝছো নি? আপনে আউক্কা আমার অউ বাগানো চাকরি করতা, আপনে দারোয়ান হিসাবে আপনারে চাকরি দিমু, দারোয়ান, দারোয়ান। পারবেন নি? ঘুষ লাগবো নি, ঘুষ? না, না, ঘুষ লাগতো না, দারোয়ানগি চাকরি করবা, আমি অউ আও, তোমারে আমি দেখাই। ইনো কিতা করতাম, ও দেখবা তুমি। ও আছে না নি, আমার একটা বেড় আছে না নি, বেড়া? জি, জি, জি। ও তুমি অনো উবাই থাকবা। ঠিক, তোমার ডিউটি অইলো অখানো ধরিয়া অলা উবাই থাকতা, বুঝছো নি? আচ্ছা। জি, ধরো চাই। ও ধরছি। ও ধরিয়া উবাই থাকবা। তোমার ডিউটি অইলো একটা। জি। একটা ফিফড়া যেন ইনো হামাইতো না পারে। একটা ছাগল পর্যন্ত যেন ঢুকতো না পারে, বুঝছো নি? জি। ও অলা ডিউটি করবা তুমি, বুঝছো নি? জি, জি। দিবা নি ডিউটি? জি, জি, জি। তোমার বেতন কত, ইখান তো জিকাইলা না। বেতন লাগতো না রে বা, আমার এমনে আপনে দিবা। কিতা ভাই, ইনো কিতা অইছে? ইনো ভাই, আমি চাকরি দিয়ার তানে, তাইন দারোয়ানগিরি চাকরি করতা। কিতার দারোয়ান? ও আমার বাগান একটা ফর দিতা, এবং অনো বেড় আছে, বেড়ো ধরিয়া বইতা, তান ডিউটি অখান। যেতে ও গেইটেদি কেউ না ঢুকতো পারে। গেইটেদি না ঢুকতো পারে? ও, ইখান আমার একটা গেইট। অখান তাইন ধরিয়া বইতা। অখান একটা বেড়র গেইট। ওলা আমি ধরিয়া বইছি, ও ধরা। ও, ওলা ধরিয়া ও, তান ডিউটি অইলো ওটা সকাল 8টা থাকি রাইত 8টা পর্যন্ত। ইয়া, 12 ঘন্টা। ও, 12 ঘন্টা তান ডিউটি। পয়লা মাসো ইতা কইছো। পয়লা মাসো দিবা 1500। আচ্ছা। আর বাদর মাসো প্রতি মাসো 500 করি বাড়াইবো। প্রতি মাসে 500? প্রতি মাসে 500 না, না? জি, বাদর মাসো কত বাড়াইবো? বাদর মাসো আপনার বাড়িবো কত জানইন নি? জি, জি। 500 টেকা দিমু দুইটা নোট। জি। আর 100 টেকা দিমু আরো পাঁচটা। পাঁচটা নোট। ও কত অইলো? ও, 1500 টেকা। আমি হিসাব বুঝবাই না। ও, খালি বাড়তে থাকবো আপনার, খালি বাড়তে থাকবো বেতন। আচ্ছা। তে বাদর মাসো বাড়িবো তো? ও, বাদর মাসো বাড়িবো কিতা জানইন নি? জি। আপনার 15 খান 100 টেকি নোট, কলকড়া। 15 খান 100 টেকি? 100 টেকি নোট, 15 খান কলকড়া পাইবা আপনে। কত অইলো ভাইসাব? 1500, 1500, খালি বাড়ের, খালি বাড়ের। খালি বাড়তে আছে। খালি বাড়তে আছে। ভাই, জানি না কই আইছস ইনো। কয় উঠিয়া কিতা 500 টেকি তিন খান। জি। আর ইবা কয় 100 টেকি 15 খান। জি। ও এখন রে ভাই, তুই ইতা বুঝ, 500 টেকি তিন খানেও 1500, আর 100 টেকি 15 খানেও 1500 রে ভাই। ও এখন তুই বুঝ, ই জাগার মাঝে কত আইছইন আর কত গেছইন, ও ওলা খানোর রে ভাই, ভাই। আপনার ভাই, আপনি বেসাল বাড়াইবেন না ভাই, আপনি ওই, আমি যে না, না, ও ওলা। আপনি বাদে কান্দি কম দিও না। আমারে দিবা মালিক। ও ভাই, সুন্দর ভাবে ডিউটি দিবাই। জি, আমি ডিউটি দিয়া। ছাগল না ঢুকে, একটা ফিফড়া পর্যন্ত না ঢুকে। জি, আমি ডিউটি দিয়া। বুঝছো নি? আমি আছি, আমি ডিউটি ঠিক। তোমার, এর বাদর মাসে তোমার বাড়িবো কত জানো নি? জি, জি। এর বাদর মাসো বাড়িবো আপনার 1400 টেকা পয়লা পাইবায়, 100 টেকি নোট, 14 খান। আর 100 টেকা পাইবায় আপনার খালি 10 টেকি নোট। ইয়া আল্লাহ, এই ভাইসাব গেলা কি, আমি হিসাব বুঝবাই না কি? হ্যাঁ, না, হিসাব অইবো, তুমি খালি তুমি ডিউটি করো, হ্যাঁ? আমার ঠকাইবা না তো? না, না, কোনো ঠকানি ঠকাইতাম না, তুমি ডিউটি করো। আচ্ছা রে বা, আচ্ছা, আমি ডিউটিত আছি। জি আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম সালাম। না, উনি তো করবা, আমি আর একটা জিনিস বুঝছি না। আচ্ছা, কিতা বুঝছো না? আপনে যে 8 ঘন্টা আমারে ডিউটি দিয়া গেছে। ও, তো খালি লইয়া বলা বই থাকতে, ও, ওলা বই থাকতে, ওলা বই থাকতে, হ্যাঁ। বাদর 8 ঘন্টা আমি কিতা করতাম? ঘুমাইতাম নি না কিতা করতাম? ও, 8 ঘন্টা ওলা এমনে বই থাকিও। এমনে? ওলা উবাই থাকিও ওলা। ঘুম নাই তোমার। বেতন এমনে বাড়াই আনি আমি। আপনার নু মাসো আমি 500 করি বাড়ে বেতন। তো এমনে নু ঘুমাই দিব না, তার বেতন বাড়িতো না, বেতন বাড়িতো না। ওলা, ইলা ডিউটি করো, 4 ঘন্টা ঘুমাইতে, ওনো ঘুমাইতে, কিন্তু বেতন বাড়িতো না। বাড়িতো না। 1500 পাইবা, 1500। না রে বা, আমারে থুড়া বাড়াইয়া দেন, যে আমি রে বা খুব বাচ্চা কাচ্চা লইয়া আমি রে বা খুব না, তুমি চিন্তা করিও না, তুমি ডিউটি করো। ইতা পারো, অনেক আইছে ইনো চাকরি, অনেক ডিউটি করিয়া ইনো গেছে। বুঝছো নি? তুমি থাকো। আচ্ছা, ঠিক আছে। আচ্ছা, তে যাই গিয়া, হ্যাঁ, খোলা বাড়াই না। ওলা খোলা, ভালা রাখিও না। যেন ছাগল না ঢুকতে পারে। বুঝছো নি? ইখান কত টেকার বাগান। জি, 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 জি। বুঝছো নি? বহুত আমি দেশ বিদেশর মানষরে আমি চাকরি দেই। আমার লোক ঘুমাইও না। হ্যাঁ? না, না, ঘুমাইও না। শব্দ ঘুম না, ঘুমাইলে তো আমি আদত ফাটাইমু। পিছে গু ফাটাইমু আমি তোমারে। জি, আচ্ছা, জি, আচ্ছা। আবু এখনো ঘুমা। গিয়া কইও। No, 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 no. ইগুরে কুন হালা চাকরি দিছে? খালি না না খাইয়া ঘুমা, চুরি করিয়া বাইয়া তাও বুঝের না, হালার ঘরো হালা, ইউ কিগু? তসু বেটা এমন চাকর দিল, কিতা চাকর দিল, কুনতা কইতাম পারিয়ার না, অবাক। আমি যাইয়ার গি হকলতা লইয়া। পানি দাঁড়ানো যাত তো নাই। খালি না খাইয়া ঘুমার, ওতানি তার চকিদারি। আর বেটা তো বেতন দের 1500 টেকা, কুজলো। অখন কিতা করা যায়? কইমু পাইলে বেটারে। যাবা, ও দারোয়ান বেটা, ও দারোয়ান বেটা, ও দারোয়ান বেটা। জি, জি। তোমার থাকি তো কুকরে লাগে ডিউটি দের খুব ভালা। জি, জি, তাকে তুই যাবা। কইরাম, তোমার থাকি কুকরে ডিউটি দের খুব ভালা। কিলা বা, আমি তো আছি ইনো ডিউটি। হ্যাঁ? আমি তো ডিউটিত আছি। মুই ওবা যাইরাম, দেখরাম এক বেটা আরেক বেটার বাউশো থাকি হামাইয়া কিতা কিতি লইয়া ওবা বারইয়া লইয়া যার গি। তুমি তো ঘুমাইরা, বেটা যে কইছিল যে 1500, ও 1500, এখন তো বেটা ঠিক আছে, কিন্তু ইনো যেগুইন আইন ইগুইন বালা না। এর মালিকর বাতুর যাবা, তাইলে ই হামাইয়া নিছইন। তুমি দেখলায় কিলা, তুমি তো দুম ঘুমাইরা। আমি ঘুমাইলে তাইন আমারে কইয়া গেছে। এগু তো মালিকর বাতি জানা তো। জিও। না, তুমি ঘুমো আছলা। আর বা বেতন, ও যা 1500 কইছিল, ও 1500। আউগুইনো যাইবো, কম বউ যে বাদে না, দেখান না, আমি ঘুমাই গেছি নি। তে। ও মা গো, আমার তো আমি ডাকছিল রে। ঘুমাইয়া তো শেষ। ঘুমাইয়া শেষ তুমি। No, no. দারোয়ানও রইবা, দারোয়ানগিরিও করবা, তাকো তুমি ওলা খানোর আর যাইগি। আর আমার গালে গাল দিও না, স্যার। ফেস খাইয়া আর, এখন তো দেখি ইনো যেই নাই এরাও বাদ, আমরা মনে করতাম ইখানো মাজন সাব বাদ। এখন দেখা যায় ইনো যেরা আয়, ই পোস্টে এরাও বাদ। আপনে তোরা সুপারিশ খান করইন জানি রে, আল্লাহর দোহাই রে, বুঝছইন নি? ঘুমাই গেছো, এখন আমি কিতা সুপারিশ করতাম যাইগি? আমার লাগি তোরা আচ্ছা রে বা। বুঝছইন নি? আচ্ছা। দেখমু। তোরা, তোরা। আচ্ছা রে বা, দেখমু। দেখমু, আচ্ছা, দেখমু। আচ্ছা, যাইগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, ভালা আছো? আগে মনে করতাম তোমারেও খারাপ, এখন তো দেখা যায় ই পোস্টে যেরা আইন, এরাও খারাপ। হে। এরা ঘুমায়। আচ্ছা, আমারে ডিউটি দেননি? এরা ঘুমায়, আর তোমার তো বাগান থাকি তো মানষে আইয়া আত লাগাই লাগাইয়া ফাড়ি ফাড়ি আলা তুল নিরা। নিরা? নিরা। আগে মনে বাস্তবে দেখছো নি রে? ইয়া মালিক, আনা দেখা কইরাম নি। হ্যাঁ। আগে তো ভাবতাম তোমারে খারাপ, এখন তো দেখি ই পোস্টে যেরা আইন, ই জায়গার ডিউটির মাঝে এরা খারাপ, এরা তো ঘুমাই গেল। আমার কথা আমি কারেক্ট, আমি বুঝি। এখন ইতায় দারোয়ানগিরি করইন একটা, ইতায় ঘুমাইন, ইতায় দারোয়ানগিরি, সঠিক দারোয়ানগিরি করইন না। সিকিউরিটি মাস ফুললো আর খালি পয়সা নিতা, ও ইতায় সিকিউরিটি গার্ড কাকে বলে জানইন না, স্যালুট দেওয়া জানইন না। আমি তো তারে গিয়া এখন প্রশ্ন করমু, দেখি স্যালুট দেছইন মোরে, দেখি দেখা যায় স্যালুট দি পারে নি, দেখতাম চাই দেখি। আচ্ছা রে বাবা, তুমি দেখছো তো সঠিক, না? হ্যাঁ, দেখছি। শেষ, আরো 1400 বেতন হচ্ছে এখন। আসসালামু আলাইকুম। তুমি তো স্যালুট দেওয়া জানো না বা? স্যালুট দেওয়া তো তুমি জানো না, তুমি কিতা ডিউটি করবা দারোয়ানগিরি, হি? জি স্যার। তোমার এই মাসো তো আর বেতন বাড়তো না। ইয়া আল্লাহ, স্যার। 1500 কইছিলাম। জি, জি, স্যার। 1400 পাইবা, 100 কম। স্যালুট কিলা দেইন দেখি, আরেকবার দেখাও চাই। ইয়া আল্লাহ, স্যার, আমার যদি বেতন কমাই দিবা, স্যার, আমি বেতন বাড়িব, তুমি তো স্যালুট দেখাইতে পারো, তে তোমার বেতন বাড়িব 100। স্যালুট দেইন কিলা জানো না নি? জি, জি না, sir. Army training দিছো না তুমি? জি, জি না, তুমি কিলা জানো না কি চাকরি পাইলা? গেছি না, স্যার, অভাবর কারণে আমি তুমি স্যালুট দিতে হইব, গেলা আর্মি আইয়া স্যালুট দে, ওই দেখিও। বুঝছো? দিয়া তারপর? ও দিবা, হ্যাঁ? দেওয়ার পর, বা ও, ও দিবা, হ্যাঁ? দেওয়ার পর, আও, বুঝছো? দিয়া তারপর, দেখছো নি? জি, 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 স্যার। এখন তুমি দেখাছেন দেখি। 1500 টাকা বেকার দিতাম নি। স্যার, আমি তো সালাম করছি না। দেখছেন আমার বাগান ওখান? সব মরিচ নিচে গিয়া। আল্লাহ, তো সারা কাঁচা মরিচ নিছেন দিবে আমার। স্যার, আপনার বাচ্চা তো কাঁচা মরিচ, তুই কিতা আসলে? তুই কিতা ডিউটি দিছস, হে? স্যার, আপনার ভাতিজা হামাইছে, স্যার। হ্যাঁ? আপনার ভাতিজা। ভাতিজা, ভাতিজা আমারে ও একজন। বাবা, আসেন, ওই, ও তো, ও তাই না এটা। কত মানষে নিদ্রা গাউর। পাইছে নি তারে কাঁচা মরিচ, ডিউটি করছে নি, তার ডিউটি হইছে নি? আমি এই পাইছি ঘুমো। মানষে নিদ্রা। ওই রাস্তা বায় যাইরা, আইয়া দেখি নাক ডাকাইয়া তাইন ঘুমাইরা। আর পাইলা গিয়া কাঁচা মরিচ লইয়া গেছে, আমার নাই, একটা মরিচ নাই। তোমার বাগানর ভিতরে দেখছি আইয়া মানুষ একজন। দেখছো? কাঁচা মরিচ পাড়াতে আমারে দেখিয়া। তুমি বলে আমার আমারে দেখিয়া বাগানর গাছর চিপা চিপা ইয়ে করিয়া, সাইডে দি, সাইড কাটিয়া বারাইয়া গেছে, আমি আইয়া এরে ধরলাম। ও ঘুমা? ঘুমা। হ্যাঁ? স্যার, এটা তো আর চাকরি নাই, যা। হর, হর, যা। রেখে দেবে। দেখো, আমার কথা হাছা নি না মিছা, এখন আপনারা জানইন তো। আরে ভাই, আমি ও এর লাগি আমি তারার বেতন এগুন জাগাত রাখি। 1500, 1500 কই, 500, 500, 100, 100, ও ওলা। আর তারার বেতন আমি আর বাড়াই না। আচ্ছা ভাই, ওকে, ধন্যবাদ, আল্লাহ হাফিজ। আল্লাহ হাফিজ। সম্মানিত দর্শক মণ্ডলী, আমাদের ভিডিওটি যদি আপনাদের ভালো লাগে, তাহলে বেশি বেশি করে like, share, comment, subscribe করবেন এবং আমাদের পাশে থাকবেন। আমাদের চ্যানেলের নাম হলো সিলেটি জুবের। ভালো থাকবেন, সুস্থ থাকবেন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম।